주말 동안 강한 비바람에 유의하셔야겠습니다. 동풍이 강하게 불어들고 있어서 현재 남부를 제외한 제주도 전역에 강풍주의보가 발효 중인데요. 일요일까지 강풍 피해 없도록 항공편 운항 정보 꼭 확인하시고 시설물 관리도 잘 해주셔야겠습니다. 일요일까지 비가 오지만 날은 포근하겠습니다. 다음 주부터는 강한 한기가 밀려오면서 기온이 큰 폭으로 떨어져 다시 추워지겠습니다. 일요일까지 예상 강수량을 보시면 산지에는 최대 100mm 이상의 많은 양의 비가 내리겠고요. 그 밖에 대부분 지역에서는 30에서 80mm 정도의 비가 내리겠습니다. 일요일 밤에 산간 지역에서는 기온이 영하권으로 떨어지면서 비가 눈으로 바뀌어 내리겠는데요. 최고 3cm 정도의 눈이 예상됩니다. 산간 지역에서는 짙은 안개에도 유의하셔야겠습니다. 자세한 내일 지역별 기온 보시면 아침 최저 기온 평년 대비 7도 이상 높게 시작하겠는데요. 대부분 11도 안팎을 보이겠고요. 낮 최고 기온은 북부 지역 14도, 남부와 동부 지역 13도까지 오르면서 오늘과 비슷하거나 조금 높겠습니다. 강한 동풍의 영향으로 제주 동부 앞바다와 제주 남동쪽 안쪽 먼바다에는 풍랑 경보가 발효 중입니다. 물결이 최고 5m까지 매우 높게 일겠고요. 해안으로 강한 너울이 밀려와서 해안가 접근은 자제하시기 바랍니다. 다음 주 화요일에는 강한 추위와 함께 제주도에 많은 양의 눈이 내리겠습니다. 대설 피해 없도록 대비 철저하게 해주셔야겠습니다. 기상정보였습니다.